나는 낯선 방에서 깨어났다. 몸이 지쳐 있었고 클럽의 희미한 불빛이 여전히 머릿속에 남아 있었다. 몇 시간 전 나는 지훈, 30살, 실업 상태로 서울에서 절망적인 삶을 살고 있었다. 매일 아침 일어나 실패한 구직을 반복하고 술에 취해 잊으려 했다. 그날 밤 클럽에 가기로 했고 음악 소리가 외로움을 지워줄 거라 생각했다. 하지만 그녀가 나타났다. 수연, 50살. 부유한 과부로 성숙한 아름다움이 눈을 사로잡았다. 배서 만나 시선이 마주쳤고 불꽃이 튀는 듯했다. 그녀가 술 한 잔을 권했고 대화가 시작됐다. 내 고통을 털어놓았고 그녀는 깊은 공감으로 들어줬다. 분위기가 뜨거워지며 춤을 췄고 몸이 밀착됐다. 그녀의 피부에서 전해지는 열기가 폭풍처럼 모든 장벽을 휩쓸었다. 클럽을 나와 차 안에서 그녀가 나를 끌어당겼다. 내 몸이 따뜻한 강물에 휘말린 듯 파도가 세차게 몰아쳤고 열정의 리듬에 녹아들었다. 각 접촉은 불꽃이 터지는 듯 나이 차이를 지워버리고 원초적인 갈망만 남겼다. 그녀가 달콤한 속삭임을 흘리며 감정의 정점으로 이끌었고 모든 걱정이 아침 안개처럼 사라졌다. 이는 육체뿐 아니라 해방, 새로운 세계의 문이었다. 아침에 그녀 옆에 누워 이것이 전환점임을 깨달았다. 수연이 미소 지으며 재정적 도움을 제안했고 조건으로 곁에 있으라 했다. 망설였지만 가난과 어제 밤의 여운이 고개를 끄덕이게 했다. 내 삶이 여기서부터 변하기 시작했다. 열정 가득한 운명의 밤부터 그 열정적인 밤 이후 나는 수연의 호화로운 아파트에서 그녀 곁에서 깨어났다. 몸에 남아있는 융합의 여운이 파도가 모든 한계를 휩쓰는 듯했다. 차 뒷좌석에서부터 시작해 침실에서 이어진 순간들. 그녀가 감정의 정점으로 이끌며 부드러운 피부가 나를 만지며 불꽃 같은 열정을 불러일으켰다. 하지만 새벽이 밝아오자 현실이 돌아왔다. 나는 여전히 실업자. 그녀는 부유한 여인으로 비밀을 가진 사람. 수연이 미소 지으며 커피를 타주었고 우리는 대화를 나눴다. 그녀가 내 삶에 대해 더 자세히 물었고 나는 모든 것을 털어놓았다. 연이은 직장 실패부터 영혼을 갉아먹는 외로움까지. 너는 젊고 잠재력이 있지만 삶이 너무 가혹하구나. 그녀가 말하며 경험이 담긴 눈빛을 보였다. 그러자 갑자기 수연이 제안했다. 언니가 도와줄게. 돈, 집, 심지어 일자리 소개까지. 하지만 너는 언니 곁에 있어야 해. 동반자가 되어 어젯밤 같은 사적인 순간을 공유해야 해. 그 말에 나는 멍해졌다. 이는 거래일 뿐. 사랑이 아니라고 나이 차이, 사회적 지위, 모든 것이 망설이게 했다. 하지만 빚과 가난의 이미지가 떠오르자 고개를 끄덕였다. 동의해, 수연 누나. 우리는 하루를 함께 보내며 다시 서로의 몸을 탐험했다. 그녀가 부드럽게 만지며 따뜻한 바람처럼 스치자 감정의 흐름 속에서 모든 장벽이 녹아내렸다. 이는 육체적일 뿐 아니라 위로의 연결이었다. 그날 저녁 수연이 나를 위해 임대한 새 아파트로 데려다 주었고 모든 편의가 갖춰져 있었다. 나는 재탄생한 듯 느꼈지만 깊숙이 이는 복잡한 관계의 시작임을 알았다. 돈과 열정이 얽히고 균형을 배워야 했다. 수연 곁에서의 삶이 빠르게 변했다. 제안을 받아들인 후 그녀가 빌려준 새 아파트로 이사했고 그녀 집에서 몇 분 거리였다. 매일 아침 계좌에 돈이 들어오고 빚을 갚고 사치스러운 물건을 살 수 있었다. 수연이 옷을 사주고
고급 레스토랑에서 저녁을 먹으며 상류사회에 적응하는 법을 가르쳤다. 그녀는 부드럽고 경험이 많아 보호받는 느낌이었지만 나는 감정적 거리를 두고 이걸 거래로만 봤다. 어느 오후 쇼핑 후 수연의 차에 앉아 한강 옆 한적한 거리에 주차했다. 분위기가 긴장됐고 오후 햇살이 유리창을 통해 희미한 빛을 만들었다. 수연이 나를 보며 갈망 어린 눈빛으로 끌어당겼다. 우리는 차 안에서 서로에게 달려들었고 몸이 격렬한 폭풍처럼 모든 장벽을 휩쓸었다. 그녀의 따뜻한 피부가 만지작거리며 솟구치는 강물처럼 파도가 끊임없이 몰아쳤다. 각 움직임은 불꽃이 터지는 듯 좁은 차 공간을 지워버리고 급박한 숨소리와 깊은 연결만 남겼다. 그녀가 속삭이며 이끌어 감정의 정점으로 데려갔고 모든 걱정이 안개처럼 사라졌다. 그 후 우리는 누워 땀에 젖었고 수연이 가볍게 웃었다. 이건 네 동반에 대한 보상이야. 나는 감사했지만 혼란스러웠다. 그 열정이 진짜 감정을 생각하게 했다. 그날 저녁 집에 돌아와 새로운 삶이 돈뿐 아니라 가슴을 울리는 친밀한 순간임을 깨달았다. 그러나 나는 이익에 집중하며 내 역할에 적응하는 법을 배웠고 수연의 다음 놀라움을 기다렸다. 수연 곁의 삶은 사치와 열정이 얽힌 새로운 세계로 나를 끌어들였다. 호화로운 저녁 식사와 요트 여행에 익숙해졌지만 나를 흔드는 건 돈이 아니었다. 수연은 부유한 여성이 아니었다. 그녀는 지혜롭고 깊은 이야기를 나눌 수 있는 사람이었다. 곁에 있을 때마다 그녀의 눈빛은 바람처럼 스쳐 내가 묻어둔 감정을 깨웠다. 어느 저녁 바닷가 레스토랑에서 식사 후 수연의 아파트 발코니에 앉았다. 달빛이 그녀의 피부를 비췄고 멀리 파도 소리만 들렸다. 그녀가 내 손을 잡았고 따뜻함이 가슴속에서 타오르는 불꽃처럼 퍼졌다. 우리는 서로에게 녹아들었고 몸이 파도처럼 솟구쳐 감정의 소용돌이로 나를 끌어들였다. 각 접촉은 빗줄기 같아 내 영혼의 어두운 구석을 밝혔다. 그녀는 부드럽지만 강렬하게 이끌며 말없는 춤을 추었고 나이와 지위의 거리는 급박한 숨소리 속에서 사라졌다. 이후 함께 누워 내가 변하고 있음을 깨달았다. 수연을 더 이상 후원자로만 보지 않았다. 그 친밀한 순간들은 보상이 아니라 깊은 연결이었고 내 심장을 뛰게 했다. 하지만 두려웠다. 이게 사랑일까? 아니면 그녀의 관대함에 의존하는 걸까? 내면의 갈등 속에서 이성으로 버텼지만 수연의 미소는 모든 걸 내려놓고 그녀에게 빠지고 싶게 했다. 그날 밤 무거운 마음으로 떠나며 내가 갈림길에 있음을 알았다. 거래를 이어가거나 감정에 이끌릴 것인가? 이 새로운 삶은 아름다웠지만 도전으로 가득했고 나는 아직 마주할 준비가 되지 않았다. 수연과의 관계가 깊어질수록 외부의 시선이 끼어들었다. 힘든 날 술을 함께 마시던 친구들이 수군거리기 시작했다. 어느 저녁 술집에서 그들이 비웃었다. 지훈. 부자 아줌마의 애완견이 됐냐? 그 말들이 가슴에 칼처럼 꽂혔다. 변명하려 했지만 그들은 돈만 노리는 놈이라며 조롱했다. 가족조차 이 사실을 알고 실망하며 자존심을 잃었다고 했다. 수연도 압박에서 자유롭지 않았다. 상류층 파티에서 그녀 친구들의 악의적인 속삭임을 들었다. 왜 어린 놈과 사귀어 장난감일 뿐이야. 수연이 침착한 척했지만 눈빛에 상처가 스쳤다. 그날 밤 그녀의 아파트에서 처음으로 다투었다. 나는 화를 내며 물었다. 나랑 같이 있는 게 부끄럽지 않아. 수연은 말없이 나를 끌어안았다. 그녀의 몸이 가까워지며
강렬한 파도처럼 감정을 휩쓸었다. 그 융합 속에서 각 접촉은 위로였고 편견의 차가움을 몰아내는 불꽃 같았다. 우리는 서로에게 빠졌고 공간이 흐려지며 급박한 숨소리와 깊은 연결만 남았다. 세상이 우리를 갈라놓을 수 없을 것 같았다. 이후 수연 곁에 누워 내가 그녀를 진심으로 사랑함을 깨달았다. 돈이나 사치 때문이 아니라 그녀가 내게 믿음과 소중함을 주었기 때문이다. 하지만 사회적 편견은 큰 벽이었다. 이 사랑이 모든 비난을 이겨낼 만큼 강한지 자문했다. 수연의 손을 잡으며 맞서기로 했지만 앞날의 도전에 대한 두려움이 남아 있었다. 수연과의 관계가 꽃 피우던 중 예상치 못한 폭풍이 몰아쳤다. 어느 오후 카페에서 옛 연인 혜진을 우연히 만났다. 짧게 옛 추억을 나누었지만 그녀의 친밀한 눈빛에 당황했다. 수연이 멀리서 이를 보았다는 걸 몰랐다. 그날 밤 그녀의 아파트로 갔을 때 수연은 차갑게 물었다. 그 여자는 누구야? 질투로 떨리는 목소리였다. 해명하려 했지만 그녀는 내가 자신을 이용한다고 믿으며 듣지 않았다. 다툼은 나를 혼란에 빠뜨렸다. 집을 나와 머릿속이 어지러웠다. 수연에 대한 감정이 진짜인지 스스로에게 물었다. 그날 밤 그녀가 다시 불러 화 속에서 우리는 서로에게 달려들었다. 그녀의 몸이 소용돌이처럼 모든 장벽을 휩쓸었다. 각 접촉은 맹렬한 불꽃 같았고 좁은 공간에서 타오르며 의심을 몰아내려 했다. 급박한 숨소리 속 수연의 강렬한 갈망과 숨긴 고통을 느꼈다. 이 순간은 열정적이면서도 고통스러웠고 파도가 바위에 부딪히듯 부서지며 생명력을 뿜었다. 이후 땀에 젖은 채 누워 수연이 눈물을 흘리며 나를 잃을까 두려웠다고 고백했다. 무심코 그녀를 아프게 했음을 깨달았다. 이 폭풍은 진실을 마주하게 했다. 나는 수연을 사랑했다. 그녀가 준 것 때문이 아니라 강하면서도 쉽게 깨지는 그녀의 마음 때문이었다. 그녀를 안으며 오해를 반복하지 않겠다고 약속했다. 하지만 앞에 더 많은 시련이 기다리고 있음을, 내 사랑이 모든 의심을 넘어설 수 있음을 증명해야 함을 알았다. 질투의 폭풍은 수연에 대한 내 사랑이 얼마나 깊은지 깨닫게 했다. 다툼 후 나는 진짜 감정을 마주하기로 했다. 비가 쏟아지는 저녁, 수연의 아파트로 돌아갔다. 마음은 무거웠지만 단호했다. 그녀가 돈이나 이익 때문이 아님을 알길 바랐다. 수연 누나, 내가 사랑하는 건 누나가 준 게 아니라 누나 그 자체야. 떨리는 목소리로 말했다. 그녀는 놀라움과 감동이 섞인 눈빛으로 나를 봤다. 수연이 나를 끌어안았고 우리는 꽉 껴안았다. 그녀의 몸이 따뜻한 파도처럼 나를 평온한 바다로 끌어들였다. 각 접촉은 확신의 말이었고 남은 의심을 지우는 불꽃 같았다. 우리는 서로에게 빠졌고 공간이 흐려지며 숨소리가 얽히고 깊은 연결만 남았다. 이는 진심 어린 순간이었고 열정은 육체를 넘어 두 영혼의 결속이었다. 이후 우리는 함께 앉아 두려움과 희망을 나눴다. 수연은 남편을 잃은 후의 외로움을, 나는 사회적 편견 앞에서의 자격지심을 고백했다. 우리는 화해하며 신뢰를 다시 쌓았고 함께 시련을 넘겠다고 약속했다. 나는 그녀의 재정 지원을 거절하며 내 사랑이 물질에 기반하지 않음을 증명하고 싶었다. 수연이 미소 지으며 내 손을 잡았고 새로운 신뢰를 느꼈다. 밖의 세상이 비난으로 가득하더라도
나는 가장 소중한 것을 찾았다. 나를 더 나은 사람으로 만들고 싶은 여인. 폭풍우를 지나 나와 수연은 사랑 속에서 평온을 찾았다. 나는 그녀의 재정 지원을 거절하며 진실한 감정을 증명했다. 수연의 격려로 작은 회사에서 안정된 일자리를 얻었고 화려하진 않지만 자랑스러웠다. 매일 나는 그녀에게 어울리는 남자가 되기 위해 배웠고 더 이상 어둠 속의 실업자가 아니었다. 어느 저녁 한강변을 따라 산책하며 도시의 불빛이 반짝였다. 수연이 내 손을 잡았고 그녀의 미소는 달빛 같았다. 우리는 멈춰 섰고 나는 그녀를 끌어안았다. 그녀의 몸이 잔잔한 파도처럼 나를 감싸며 부드럽지만 깊은 감정의 흐름으로 이끌었다. 각 접촉은 약속이었고 우리 미래를 밝히는 따뜻한 불꽃 같았다. 우리는 친밀함 속에 녹아들었고 공간이 흐려지며 조화로운 숨소리와 강렬한 사랑만 남았다. 마치 세상이 우리의 결속을 받아들인 듯했다. 수연과 나는 비난의 시선에 개의치 않고 함께 삶을 꾸렸다. 그녀는 내게 인내를 가르쳤고 나는 그녀에게 청춘의 기쁨을 주었다. 우리는 소박한 여행과 작은 카페를 여는 꿈을 함께 키웠다. 사회적 편견은 이제 스쳐가는 바람일 뿐 우리의 사랑을 흔들지 못했다. 수연은 나를 어둠에서 구한 이이자 최고의 나로 이끄는 등불이었다. 서울의 반짝이는 하늘 아래 그녀 손을 잡으며 우리의 미래가 영원히 단단할 것임을 알았다.